다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 눈밟으러 가자! 눈밟으러 가자! 일로 눈밟아봐 볼이야! 아 발자국 너무 귀여워 가자! 와 우리 볼이 처음으로 눌받네 응? 제대로 눈밟는거 처음이다 그치? 보리야 일로와봐 보리 발자국 너무 귀여운거 아니야? 보리야 보리야 일로와봐 아이고 이뻐 귀여워 발자국 보리 발자국 팝니다 보리야 보리 사온다 뜨끈이 차 조심하고 보리야 보리 귀염둥이 어디가 어디가 보리야 보리야 보리 óst 오뜨빙 사랑 Voilà 보리 보리 CAR 보리 오케이 kilg 보리보 보리 자가 눈이 없네 눈 있는 데 가자 우리 일로와봐 놀이터 갈까? 일로와 놀이터 가자 아파트 놀이터 가자 오빠도 눈 맞네 머리 때문에 고리야 눈밟으니까 기분 어때? 기분 어때? 눈밟으니까 신났어 오늘 엄청 귀엽네 고리 어디 갔어? 눈 색깔이랑 똑같아가지고 안 보이는데 고리 어디 갔어? 아 신났어 고리야 니 발자국밖에 없어 니 발자국밖에 없어 귀여운 분 어디를 그렇게 가십니까? 고리랑 오빠 발자국밖에 없네 어디가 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 하하하하 일로와 일로와봐 이쁘다 이쁘다 꼬리 läuft 여기가 입에 오니까 기분 좋아? 아무리 복종 유 ogly 귀염둥이 귀염둥이 눈만 너무 해봤나? 발 시려? 명탐정 명탐정 버리버리 또 뭘 또 소사하고 있어 고양이 친구다 가봐 고양이 친구야 안녕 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 또 졸았어 또 졸았어 또 졸았어 보리 발 잡을 뻔 진짜 귀여워 가자 안가? 가자 우리 그냥 가자 그냥 가자 가자 개물둥이 가자 너무 귀여워 눈 또 맞으러 와야겠다 보리보리 어디가 어디가 이리 나와 어디가 이리 나와 어디가 어디가 이리 왜 이럴까 이리 하고 울음 슬픈 рий 발자국 만들러 가자 우리 발자국 만들러 가자 발자국 만들러 가자 김둥이 . . . . . 눈에다 씨도 하구요. 예쁘니. . . 여기 눈이 없네 이제. . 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 가자 이제 집에 들어갈까? 집에 들어가자 우리야 여기 눈 없어 이제 집에 들어가자 집에 들어가자 이제 눈 다 밟았어 바로 엄청 더러워졌을걸? 가자 이제 집에 눈덩이가 돌아다니네 한 눈 가자 집에 가자 집에 가게 돌아가자 잘 놀았어? 잘 놀았어 보리보리 눈 많이 밟았어? 어때? 소감이 어때? 더 놀거야 소감이 어때? 이리 와봐 오빠한테 와봐 소감이 어때? 소감이 어때? 말해봐 눈 밟으니까 소감이 어떠십니까? 오배우님 인터뷰에 답을 해 주시죠 소감이 어떠십니까? 소감이 어떠십니까? 소감이 어떠십니까? 기운드 후광 후광 대박입니다 귀여워 귀여워 시청해주세요 고맙습니다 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 다음 영상에서 만나요.